ตู้คำอยากฮู้คือกันว่าบ่าวเตียงนี่ หมู่ตู้คำนี่แหละ ก็เคยฮู้จักเล่นนำกันนี่แหละเนาะ เคยไปนำกันอยู่หั่นแหละ อยากฮู้ว่า หมู่ข้อยคนนี้เนาะ หรือว่าคนที่ข้อยเดินตามฮอยลาวนี่ เอาลาวเป็นแบบอย่างนี่ ลาวเป็นคนชั่วอีหลีบ่พี่น้อง ฮะ ลาวโกงอีหลีบ่ ลาวเฮ็ดบ่ดีอีหลีบ่พี่น้อง ลาวยักยอกฟอกเงินคือเพิ่นเว้า คือข่าวออกมานี่บ่ อีหลีบ่หั้นนะ ตู้คำอยากฮู้นะ แต่ว่าอยากฮู้คือบ่อยู่ซื่อๆ อยู่ซื่อๆ มันก็สิช้าเนาะ มันสิช้าแบบใด ช้า มันบ่ปรากฏจักเทื่อนะ แล้วเฮาต้องกระตุ้นพี่น้อง ต้องกระตุ้น ต้องขยี้เข้าไป ให้ความจริงมันปรากฏ แม่นบ่ แต่ว่าความจริงเนี่ยจะดีจะชั่วน่ะ ตู้คำบ่ฮู้ แต่ตู้คำก็อยากให้ความจริงมันปรากฏ และตู้คำก็สิได้ฮู้ ในใจตู้คำนี่เนาะ เชื่อมาตลอดว่า บ่าวเตียงทองนี่ เป็นแบบอย่างที่ดี เป็นหมู่ที่ดี บ่าวเตียงทองลาวเคยแนะนำให้ตู้คำนี่ พูด ทางฟังธรรมะ อยู่ๆ แล้วก็บอกว่าสิจับกันบัดนี้ บ่าวเตียงก็ว่าการสิจับคนน่ะ มันก็ต้องมีว่าคนบุคคลนั้นเฮ็ดผิดหยัง คือบ่าวเตียง เพิ่นก็บอกว่าบ่าวเตียงไปโกงเงินคนไทยในนั้นในนี้ ตามที่บ่าวเตียงเบิ่งหั้นนะ พี่น้องเอ้ย บ่าวเตียงไปโกงเงินคนไทยแหละ บ่าวเตียงไปโกงเงินไผ เพิ่นชื่อหยัง ผู้ที่บ่าวเตียงไปโกงหั้นนะ พี่น้องเอ้ย ส่งใบเสร็จหรือว่าใบสลิปมาว่าโอนเงินมาให้บ่าวเตียงแหละ บ่าวเตียงบ่ไปให้ครอบครัวใดเนาะ เพิ่นชื่อหยัง บุคคลนั้นนะ พี่น้องเอ้ย บ่าวเตียงก็อยากฮู้คือกันเนาะ อยู่ๆ แล้วเว้าว่าสิจับ สิจับตั้งแต่เดือนก่อนๆ พู้นแหละ พี่น้องเอ้ย แบบว่าโกง โกง โกง มาหลอกลวง มาต้มตุ๋นเอาเงินคนไทย บ่าวเตียงงงว่าบ่าวเตียงไปต้มตุ๋นเงินไผเด้ พี่น้องเอ้ยเนาะ แบบคือเพิ่นเว้าน่ะ สิจับหรือบ่จับ อัน สิอิหยังกับบ่าวเตียงบ่ได้ว่าดอกเรื่องนั้นน่ะ พี่น้องเนาะ เอา แต่ว่าสิเว้าหยังกะนะ ให้เว้าแบบว่า ให้เว้ากันดีๆ ได้บ่ อิหยังซี้นะ พี่น้องเนาะ แรกๆ ก็บ่ ตู้คำปันสุข คนสู้ชีวิต ผ่านมรสุมท้องทับลงในใจ เจอเรื่องร้ายแทบไม่เหลือเรี่ยวแรง แต่หัวใจยังไม่แพ้ ไม่เคยสิ้นแสง กราบทักทายสบายดี และสวัสดีพ่อแม่พี่น้อง FC หมู่เพื่อนเบิดทุกคนทุกท่าน บ่ว่าสิเป็นพี่น้องฝั่งไทยฝั่งลาว หรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่อง YouTube ตู้คำปันสุขเนาะพี่น้องเนาะ มาเจอมาพ้อตู้คำมื้อนี้พี่น้องเอ้ย ก็อยู่เฮือนของตู้คำเองเนาะ ก็ได้ผ่านไปพี่น้องเอ้ยเนาะ เรื่องร้ายๆ ถึงจุดชีวิตเจอมรสุมพี่น้องเอ้ย ก็เดินทางมาเนาะพี่น้อง เดินทางมาแต่ไทยก็มาเวียกมางาน ซอยเวียกซอยงานพี่น้องหรือว่าหมู่บ้านเฮานี่แหละเนาะ แล้วก็มาได้เจอมาพ้อการสูญเสียของน้าบ่าวพี่น้องเอ้ยเนาะ น้าบ่าวได้เสียชีวิตมาแต่ประเทศไทยพี่น้องเอ้ยเนาะ มาแต่ประเทศไทย ตู้คำก็ได้ไปรับศพอยู่หน้าด่านเนาะ มุกดาหาร ก็จะมาทำพิธีตามศาสนาพุทธนั่นแหละเนาะพี่น้องเนาะ แล้วก็ทำไปเป็นที่เรียบร้อยแล้ว ตามที่ตู้คำลงคลิปมาแหละเนาะ ก็ขอบคุณขอบคุณทาง FC หรือว่าหมู่เพื่อนหลายๆ เนาะ ที่เข้ามาให้กำลังใจตู้คำ แล้วก็คอยเบิ่งโฆษณาให้เนาะพี่น้องเนาะ แล้วก็คอยติดตามเนาะพี่น้อง ขอบคุณขอบคุณหลายๆ พี่น้องเอ้ยเนาะ และมื้อนี้พี่น้อง ตู้คำก็จะพา FC เนาะ ไปทางใดมื้อนี้ยังบ่ฮู้เลย ก็แล้วเวียกแล้วงานเนาะ ก็จะได้เดินทางกลับกรุงเทพฯ ต่อพี่น้องเอ้ยเนาะ จะได้กลับกรุงเทพฯ ต่อ บรรยากาศมื้อนี้ก็ลมพี่น้องเอ้ยเนาะ มันเป็นแนวใดเนาะ จังใดเนาะ หลานพี่น้อง หลานน้อยเนาะ อ่ะ สบายดีอยู่ สบายดีอยู่ เร็ว สบายดี สบายดีป้าลุงอยู่ สบายดี นี่เนาะพี่น้อง ทีมงานผีของก้อยน้อยพี่น้องเอ้ยเนาะ หลานสาว เพิ่นน่ะ โอ้ยเนาะพี่น้อง ติดลงได้นี่ เบิ่ง เบิ่ง ยังอันนี้ ช่วยหน้านอน นั่นแหละพี่น้องเอ้ยเนาะ มื้อนี้ก็บ่ฮู้ว่าจะไปไสเนาะ แต่ก็มีเวียกอยู่หั้นแหละ มีเวียก มื้อนี้ว่าจะไปหาสาวกึมพี่น้องเอ้ยเนาะ มีเวียกกับสาวกึมหน่อยหนึ่ง แต่บ่ฮู้ว่าลาวสิช่วยเหลือบ่เนาะ มีเวียก แต่ก็สิขอ ก็ให้ลาวช่วยก่อนพี่น้องเอ้ยเนาะ เอา เดี๋ยวไปหาลาวพี่น้องเอ้ยเนาะ ก็คือมื้อนี้เนาะ ที่ตู้คำออกมานี่ก็มาบอกเอฟซี แจ้งเอฟซีว่าจะกลับไทยแล้วเนาะ จะเดินทางกลับไทยแล้ว แต่ก็คือเว้าหั้นแหละพี่น้องเอ้ยเนาะ เรื่องคอมเมนต์ หรือว่าอย่างที่ตู้ซิดเว้าหั้นเนาะ คอมเมนต์เอฟซีสายเถื่อนว่าซั่น ฟังแล้วก็น่าขำเนาะพี่น้องเนาะ คือจังซี่พี่น้องเอ้ยเนาะ มื้อนี้ตู้คำก็บ่ได้ฮู้ดอกพี่น้องเอ้ยเนาะ ก็เป็นเรื่องบ่าวเตียงหั้นแหละมื้อนี้พี่น้องเอ้ยเนาะ เรื่องบ่าวเตียง บ่าวเตียงก็แชทมา ทักมาหาตู้คำอยู่เนาะ เรื่องทำคลิป หรือว่าเรื่องเฮ็ดคลิปออกมาพี่น้องเอ้ยเนาะ เอฟซีหลายคนก็ บางคนก็คอมเมนต์เนาะ หรือว่าทักแชทเข้ามา ตู้คำบอกว่าเพื่อหยังเฮ็ดหยังเนาะ อันนี้เนาะ เพิ่นว่าเนาะ ตู้คำก็บ่ได้มีจุดประสงค์อีหยังที่ว่าจะซังหรือว่าเบียดลาวดอกพี่น้องเอ้ยเนาะ เอฟซีน่ะ คือเว้าหั้นแหละพี่น้องเอ้ย อยากให้ฮู้แค่เบื้องหน้าในกล้องซื่อพี่น้องเอ้ยเนาะ แต่เบื้องลึกเบื้องหลังเจ้าบ่ฮู้ดอกว่าเป็นแนวใดพี่น้องเอ้ยเนาะ บางทียูทูบเนี่ยมันก็ต้องไปตามกระแส ตามกระแส ตามข่าวที่ดังๆ เนาะพี่น้อง แม่นบ่ มันต้องไปตามนั้นเนาะ แต่ว่าเอฟซีคอมเมนต์จักสิว่าจังใดพี่น้อง โอ้ ลมแฮงแล้ว ลมแฮงแท้นี่นะ ลมแฮงแล้ว เออ ลมแฮงแล้ว อ้าว เอาตุนนั่นก็เลยนี่ว่ะ ลมพัดมาเนาะพี่น้องเอ้ย ก็คือว่าหั้นแหละ เรื่องคอมเมนต์นี่ก็บางคำเนาะ มันรุนแรงไปก็ เฮาก็อยากตอบโต้ แต่ว่า ว่าถึงตู้คำเองน่ะบ่ว่าดอกพี่น้องเอ้ยเนาะ แต่อย่าให้มันเกินพี่น้อง อย่าให้มันเลยเถิดเนาะ ก็แค่ข้อยออกมานั่งเว้านั่งทำคลิปนี่พี่น้อง บ่ได้ไปเผาเฮือนเผาซานลาวเลยพี่น้องเอ้ยเนาะ บ่ได้ไปตบตียิงฆ่าญาติพี่น้องลาว ลาวก็คือว่าเดือดร้อนแฮงนะพี่น้อง อันนี้ตู้คำเว้าในมุมที่คอมเมนต์แฮงๆ เด้อพี่น้องเด้อ คอมเมนต์แฮงๆ เนาะ คอมเมนต์แฮงๆ แต่ตู้คำก็บ่ได้ว่าไผดอก แค่ออกมาบอกว่า คนเฮาน่ะมันมีทั้งด้านดีและด้านร้ายเนาะ อยู่ที่ว่าเฮาจะเอาอันด้านใดเข้าหากันเนาะพี่น้องเนาะ แต่ถ้าบางคนเนาะที่เบิ่งตู้คำเว้านี่ก็ บางคนก็ เออ ตู้คำเว้าไปทางใดดี แบบใดดีเนาะ ถ้าเขาเบิ่งด้วยจิตใจนะ หรือว่าเบิ่งแบบความฮักความแพงนะ เขาสิเข้าใจเนาะพี่น้องเนาะ ว่าตู้คำน่ะบ่ได้มีจุดประสงค์หยังเลย บ่ได้มีจุดประสงค์หยังเลยเนาะ กับบ่าวเตียงนี่พี่น้อง บ่ได้อิจฉาบังเบียดลาวดอกเนาะ และมื้อนี้พี่น้องเอ้ยเนาะ ก็เห็นคลิปลาวพี่น้อง เห็นคลิปบ่าวเตียง เห็นคลิปบ่าวเตียงออกมา มีเอฟซีพี่น้อง มีเอฟซี หรือว่าผู้ที่ติดตามหั้นแหละเนาะ เพิ่นก็ได้ส่งมาให้ ส่งมาให้เบิ่ง ตู้คำก็ยังบ่ได้เบิ่งดอก แต่ว่าลาวส่งมาให้เบิ่ง แล้วก็ลาวเว้าให้ฟังหน่อยหนึ่งพี่น้องเนาะ ว่าบ่าวเตียงนี่ลาวเตรียมพร้อม ลาวเตรียมพร้อมเนาะ ลาวมีทั้งทนาย มีหยังครบเนาะ ลาวว่าลาวอยากฮู้ว่าลาวผิดอีหยัง มาเลยลาวว่าเนาะ มาเบิ่ง มาพร้อม พร้อมลาวว่านะพี่น้องเอ้ยเนาะ เพราะว่าบ่ได้ผิดหยังลาวว่า เอ้า ถ้าว่าอยากฮู้ข้อมูลแท้จริงเนาะ เดี๋ยวเฮาจะมาลองฟังคลิปลาวจักหน่อยหนึ่งเนาะ แล้วเฮาจั่งมานั่งคุยนั่งลมกัน ว่ามันจะเป็นจั่งใดเนาะ สำหรับคลิปนี้พี่น้องเอ้ย เป็นหยังคือตู้คำคืออยากฮู้อยากฟังอยากนั่นเนาะ เพราะว่าเอฟซีให้ความสนใจหลายพี่น้องเอ้ยเนาะ เอฟซีให้ความสนใจหลาย แล้วก็คอมเมนต์ดี คอมเมนต์บ่ดี คอมเมนต์ว่าร้าย คอมเมนต์สายเถื่อน สายเกเรเกนัง สายบ่มีการศึกษา สายจักอีหยัง จังบ่ปี้นั่นแหละพี่น้องเอ้ยเนาะ ทั้งมารทั้งอีสังจังบ่ปี้แหละในโลกมนุษย์เฮานี่เนาะ และตู้คำก็มักได้พี่น้องเนาะ ตู้คำมัก ถ้าว่ามันดราม่า ว่ามันก็บ่ดราม่าดอก มันก็เป็นไปตามกระแสของสังคม แม่นบ่ มันเป็นไปตามกระแสของสังคม ถ้าเจ้าบ่อยากมีสังคม บ่อยากให้ถูกวิพากษ์วิจารณ์เนาะ เจ้าสิไปทางใด ไปตายเท่านั้นแหละพี่น้องเอ้ยเนาะ ไปตายแล้วก็บ่เกิด บ่ต้องมาเกิดเป็นคน บ่ต้องมาเกิดเป็นมนุษย์อยู่ในโลกนี้ ถ้าบ่อยากให้ไผกล่าวร้ายว่าติเตียน หรือว่าบ่อยากให้ไผเว้านะ นี่แหละพี่น้องเอ้ยเนาะ เพราะฉะนั้นสังคมหรือโลกโซเชียลนี่แฮ่งอันตรายพี่น้องเอ้ย เว้าขาศอกออกขาว่าเนาะ ลุงคำเอ้ย โดย อันไหน เดี๋ยวยังขาดเนาะ ลมพัด นี่แหละพี่น้องเอ้ย ซึ่งตู้คำก็อยู่กับสังคม ตู้คำก็อยู่กับสังคม แล้วก็อยู่กับโลกโซเชียลเนาะ อยู่กับบ้านเมือง อยู่กับกฎหมาย แม่นบ่พี่น้อง มันก็สิให้แบบว่าดีทุกอย่างมันก็บ่แม่นแหละเนาะพี่น้องเนาะ โอเคพี่น้อง เดี๋ยวตู้คำจะเปิดคลิปฟังนำกันเนาะพี่น้องเนาะ นี่นะ โทรศัพท์นี่มาไป ชวนปลาดุงกินอยู่นี่ ชวนปลาดุงกินอยู่ กินนมเด้อเนี่ย นมหยังนี่ เออ นมหยังนี่ ทีมงานผิงก้อยน้อยเด้อนี่พี่น้องเอ้ย ผิงก้อยน้อยก็ไปโรงเรียนแล้วมื้อนี้เนาะ อีกคนหนึ่งก็ลงไปเยี่ยมไปตู้ ป้อนนมบ่นี่ แซ่บๆ อ่ะ พี่น้อง มาพบมาพ้อกันมื้อนี้ก็ บ่าวเตียงก็สิมาแจ้งพ่อแม่พี่น้อง เอฟซี เบิดสุขุสุคน พี่น้องเอ้ย บ่าวเตียงสิเดินทางขึ้นไปเซโปนเด้อ พี่น้องเด้อ มื้ออื่นนี้ เห็นบ่ พี่น้องเนาะ ก็สิเดินทางขึ้นไปเก็บการเก็บงานก่อน ไปเฮ็ดเฮือนให้บ่าววังเวียงเนาะ อันลาวชื่อวัง เมียลาวชื่อเวียง แล้วเอิ้นบ่าววังเวียง พี่น้องเอ้ย แล้วก็ไปเฮ็ดเฮือนในเอซ่า มีผู้ใหญ่สมทบมา เอ้า นั่นแหละ พี่น้องเอ้ย แบบว่า โกง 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 นี่พี่น้องเห็นบ่ แจ้งเอฟซีเรื่องก่อนเดินทาง แจ้งเอฟซีเลย เดี๋ยวลงเบิ่งนี่ก่อนเด้อ กินถ่าแค้นบ่ อย่ากินหลายได้แค้นเด้ เบิ่ง เบิ่ง เบิ่งพี่น้อง ระวังเรื่องโกงอย่างเนาะ นี่เลย แล้วก็บ่ได้ไปนอนเฮือนเลย เฮือนแท้ๆ น่ะมันอยู่ในบ้านนะพี่น้องเนาะ เป็นเฮือนไม้ตั้งแต่ครับ อยู่ๆ แล้วก็บอกว่าสิจับกันบัดนี้ บ่าวเตียงก็ว่าการสิจับคนน่ะ มันก็ต้องมีว่าคนบุคคลนั้นเฮ็ดผิดหยัง คือบ่าวเตียง เพิ่นก็บอกว่าบ่าวเตียงไปโกงเงินคนไทยในนั้นในนี้ ตามที่บ่าวเตียงเบิ่งหั้นนะ พี่น้องเอ้ย บ่าวเตียงไปโกงเงินคนไทยแหละ บ่าวเตียงไปโกงเงินไผ เพิ่นชื่อหยัง ผู้ที่บ่าวเตียงไปโกงหั้นนะ พี่น้องเอ้ย ส่งใบเสร็จหรือว่าใบสลิปมาว่าโอนเงินมาให้บ่าวเตียงแหละ บ่าวเตียงบ่ไปให้ครอบครัวใดเนาะ เพิ่นชื่อหยัง บุคคลนั้นนะ พี่น้องเอ้ย บ่าวเตียงก็อยากฮู้คือกันเนาะ อยู่ๆ แล้วเว้าว่าสิจับ สิจับตั้งแต่เดือนก่อนๆ พู้นแหละ พี่น้องเอ้ย แบบว่าโกง โกง โกง มาหลอกลวง มาต้มตุ๋นเอาเงินคนไทย บ่าวเตียงงงว่าบ่าวเตียงไปต้มตุ๋นเงินไผเด้ พี่น้องเอ้ยเนาะ แบบคือเพิ่นเว้าน่ะ สิจับหรือบ่จับ อัน สิอิหยังก็บ่าวเตียงบ่ได้ว่าดอกเรื่องนั้นน่ะ พี่น้องเนาะ เอา แต่ว่าสิเว้าหยังก็นะ ให้เว้าแบบว่า ให้เว้ากันดีๆ ได้บ่ อิหยังซี้นะ พี่น้องเนาะ แรกๆ ก็พ่อลุงป๋องนี่เนาะ เพิ่นเป็นคนขอนแก่นนี่ ตามเบิ่งในคลิป แล้วก็พ่อใหญ่กะเพรานี่ บ่ฮู้ว่าเป็นคนอยู่ไส แต่ว่าเพิ่นก็จบสูงนะ ตามเพิ่นบอกว่าเป็นอาจงอาจารย์ สอนยิงโปะยิงปืน แต่พ่อลุงปองนี่คือว่า แต่บ่ได้เฮ็ดข้าราชการนั่นแหละ จะไปเฮ็ดหยังก็บ่ฮู้ละ แต่ว่าอายุเพิ่นประมาณ 70 นี่แหละพี่น้องเนาะ แต่ว่าอยากเว้าก็เว้า อยากเฮ็ดแนวใดก็เฮ็ดดอก แต่ว่าให้เว้ากันแบบว่า เว้าดีๆ ได้บ่ หยังประมาณซี้นะพี่น้อง บ่เตียงแบบว่าบางทีเว้าอ้าย เว้ามึง เว้ากู เว้าแบบคำหยาบหั้นนะ บ่เตียงก็ โอ้ เว้าแบบอีตาพ่อลุงกับอันน่ะ พ่อใหญ่กะเพรานี่ แบบเว้ากระชากฮากถูแบบรุนแรงเกินไปนะ บ่เตียงว่า โอ้ อิหยังคือว่าอิหยังต้องขนาดนั้นเนาะ คำเพิ่นเว้าหลาย ต้องไปลากคอเข้าคุกเข้านั่น แบบคือว่าบ่เตียงนี่เป็นไปฆ่าคนตาย ไปฆ่าญาติพี่น้องลาวนี่นะ พี่น้องเอ้ย คือลาวอยากฮ้ายอิหยัง บ่เตียงก็บ่เข้าใจว่าเป็นหยังต้องขนาดนั้นนะ เว้ากันดีๆ ก็ได้ มีคนไปแจ้งบ่ว่าบ่เตียงหลอกเงินเขาบ่หั้นนะ บ่เตียงอยากฮู้ว่าถ้ามีคนไปแจ้งเพิ่นชื่อเสียงเรียงนามมาจั่งใดเนาะ บ่เตียงไปหลอกเอาตอนใด แล้วเพิ่นโอนมาเท่าใด เอาหลักฐานมาให้เบิ่งแหน่เนาะพี่น้องเนาะ แล้วส่วนอันนั้นก็บ่เป็นหยังดอก เพิ่นบอกว่าสิมาจับ มาจับตำรวจอาชงอาเซียน เอ้า บ่เตียงว่าการสิจับคนนี่ มันก็ต้องตรวจสอบก่อน แต่ว่าต้องมีคนแจ้งไปว่าบุคคลนี้โกงเงินไป โอนเงินไปให้แล้วบ่เห็นเอาไปให้คน หรือจะว่าจั่งใดนะพี่น้องเอ้ย การโกงการนั้นนี่มันก็ต้องมีคนบอก แต่ว่าอันนี้อยู่ๆ แหละ อย่ามาว่าโกง โกงแหละ ก็บ่เตียงก็บ่ตอบให้บ่ได้แล้วแบบนี้พี่น้องเอ้ยเนาะ จักสิชี้แจงจั่งใด แล้วบัดนี้มีแต่ว่าเอาตำรวจมาจับ เอาจับ มาจับก็ มันก็ต้องมีหลักฐานก่อน แต่ว่าก็เอามาเบิ่ง บ่เตียงผิดส่วนใด แล้วบ่เตียงสิชี้แจงก่อน เงินน่ะ ลาวบอกว่าบ่เตียงเงินแบบหมุนเวียนรวยมหาศาล ก็ให้เพิ่นมาเบิ่งว่าบ่เตียงรวยแท้บ่ ให้เพิ่นมาตรวจสอบเบิ่งโลดนะ บ่เตียงบ่ได้ไปไส อยู่เฮือนนี่นะพี่น้องเนาะ บ่เตียงอยากให้มาตรวจคือกัน บ่ได้ย้านการตรวจสอบ พี่น้องเอ้ย ว่ามันรวยคือเจ้าเว้าอีหลีบ่ มาเบิ่งเนาะ พี่น้องก็มาเบิ่งโลด ข้อยบ่ไปไสดอก เดี๋ยวเจ้าสิฮู้เองแหละว่าข้อเท็จจริงมันเป็นแบบใด มันคือหยังเนาะ มีแต่ว่ารวย รวย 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 โกงคนจนรวย จักบ่เตียงไปโกงผู้ใด พี่น้องเอ้ย แล้วก็เว้าอ้าย เว้าหยัง ลากคอ ลากคอเข้าคุกเข้าตาราง เอ้า ถ้าบ่เตียงผิดก็เข้าก็เข้า พี่น้อง อยู่ไสก็ตายคือกันนั่นแหละ ถ้าสมมุติว่าบ่เตียงผิดอีหลีนะ แต่บ่เตียงยังบ่ฮู้ว่าบ่เตียงไปโกงเงินไผตอนนี้ อยู่เข้าคุก อยู่นอกคุกก็ตายคือเก่าหั่นแหละ บ่เตียงก็ นี่ มันสุดแต่ความตายหั่นแหละ คือบ่เตียงเคยบอกมาแหละว่าร่างกายนี่เนาะ มันเกิดขึ้นตั้งอยู่ได้ดับไป เป็นธรรมดา พระพุทธเจ้าเพิ่นบอกไว้แล้ว บ่เตียงสละแล้วเนาะ บ่เตียง บ่เตียงก็บ่ได้คาดหวังอิหยังนะ บ่ได้ ที่หาเงินมาได้ก็มีแต่ไปซ่อยคน แล้วก็เลี้ยงครอบเลี้ยงครัวเท่านั้น แต่เพิ่นว่าเขาบ่เตียงรวย รวยจักรวยหยังนะพี่น้อง คำว่า พี่น้องเอ้ย ถ้าเพิ่นสิว่าแนวใดก็สุดแล้ว โอเคพี่น้อง สรุปเลยบัดนี้ โอเคเนาะ เฮามานั่งคุยกัน ตู้คำกะบ่ได้พ้องพุ่นออกพี่เข้าข้างผู้ใดผู้หนึ่งเนาะ แต่ว่าเป็นหยังคือตู้คำคือมักออกมาเว้า หรือว่าออกมานั่งคุย หรือว่าบางคนว่าตู้คำหิวแสงก็กระแสเนาะ คือจังซี่พี่น้องเอ้ยเนาะ ตู้คำจะบอกเลย ฟังให้ดีเด้อพี่น้อง ถ้าว่าตู้คำ เว้าบ่ถืกใจผู้ใดก็กราบขอโทษนำเด้อเนาะ ด้วยความบ่มีพิษมีภัยหยังดอกพี่น้องเอ้ยเนาะ คือบ่าวเตียงหั่นแหละ บ่าวเตียงเราก็คือเว้านะ อยู่ไสก็ตายคือกัน ก็แม่นพี่น้องเอ้ยเนาะ อยู่ไสก็บ่เหนือพ้นความตาย สิจนสิรวยส่ำใดก็ตายพี่น้องเอ้ยเนาะ แต่ว่าที่ตู้คำเว้านี่คือจั่งซี้พี่น้องเอ้ยเนาะ เป็นหยังตู้คำคือมักออกมา คือบ่อยู่ซื่อๆ คือบ่เบิ่งซื่อๆ คือจั่งซี้พี่น้อง ไทยลาวนี่เนาะ เป็นพี่น้องกัน คำนี้ตู้คำได้ยินตั้งแต่ตู้คำเกิดมา ไทยลาวพี่น้องกันเนาะ ส่วนกรณีที่ว่าเรื่องไทยลาวจั่งนั้นจั่งซี้นี่ มันเป็นกรณีของกลุ่มที่บ่ถืกกัน หรือว่ากลุ่มที่ซังกัน อิหยังประมาณนี้แหละเนาะ แต่ว่าตู้คำออกมาน่ะ เป็นบางคนว่าคอมเมนต์ ตู้คำมักเว้าแท้ ออกมาเกาะกระแสบ่ หิวแสงบ่ จั่งซี้พี่น้องเอ้ยเนาะ คือตู้คำอยากฮู้ว่ามันเป็นเรื่องจริงบ่เนาะ ถามว่ามากล่าวหาบ่าวเตียง ผู้ใหญ่ปอง หรือว่าลุงขนกะเพราหั่นเนาะ แต่ตู้คำก็บ่ได้ว่าลาว แล้วก็บ่ได้ฮ้ายลาว เพราะว่าเงินที่ว่าช่วยเหลือน่ะ เพราะว่ามาจากประเทศไทยเนาะ และประชาชนของเพิ่น เพิ่นก็ต้องอยากปกป้อง อิหยังประมาณนี้แหละเนาะพี่น้อง แต่ว่าตู้คำน่ะ อยากฮู้ข้อเท็จจริงว่าบ่าวเตียงนี่มันแม่นอีหลีบ่พี่น้อง ลาวเฮ็ดอีหลีบ่หั่นนะ และตู้คำน่ะ อยากให้เรื่องนี้น่ะออกมาชัดเจน และให้มันจบไปเนาะ จะได้ฮู้ว่าบ่าวเตียงนี่เฮ็ดอีหลีบ่ แม่นอีหลีบ่พี่น้อง เพราะว่าเป็นหยังตู้คำคืออยากฮู้ คืออยากให้มันจบ คืออยากให้มันชัดเจน บ่าวเตียงลาวก็เป็นคนบ้านโคกใหญ่เนาะ เป็นลูกบ้านของบ้านโคกใหญ่ เป็นประชาชนคือกันในหมู่บ้านนี่เนาะ ซึ่งถ้ามีลูกบ้านผู้ใดผู้หนึ่งนี่เนาะ ไปเฮ็ดในสิ่งที่บ่ถูก หรือว่าบ่ได้เฮ็ด แต่ว่าถูกกล่าวหา หรือว่าถูกใส่ร้ายป้ายสีเนาะ และมันบ่แม่นว่ามันสิเสียแต่ผู้เฮ็ดนี้เนาะ หรือว่าเสียผู้บ่าวเตียงหั้น มันก็สิเสียทั้งบ้าน ทั้งนายบ้าน ทั้งเจ้าบ้าน พ่อบ้าน แม่บ้านแหละเนาะพี่น้อง เพิ่นก็เว้าไปแหละ ต่อปากต่อคำกันไปว่า เออ เป็นหยังลูกบ้านคือปล่อยเฮ็ดจั่งซั้นจั่งซี้ นายบงนายบ้าน พ่อแม่ญาติพี่น้อง บ่ดีบ่ คือบ่สั่งบ่สอน คือบ่บอกลูกบอกเต้านี่ มันสิไปในมุมมองแบบนี้พี่น้องเอ้ยเนาะ แต่เดี๋ยวนี้นี่ บางคนก็ว่า เออ เบิ่งการกระทำ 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 เบิ่งการกระทำต่อไปเนาะ บางคนก็ว่า เออ ได้แต่คำเว้า แต่การกระทำบ่าวเตียงลาวก็เฮ็ดให้เห็นที่ชัดเจนเนาะ แต่บางคนก็ในมุมของที่ว่าบ่มักก็มี ในมุมที่บ่มักก็ว่า เออ นี่มันคือเบื้องหน้าเบื้องหลัง เบื้องหน้าเบื้องหลัง มันเป็นธรรมดา เบื้องหน้าเบื้องหลังของคนมีเบิดเนาะ เหรียญยังมีสองด้าน แม่นบ่ บ่าวเตียงลาวก็มีด้านลาวบ่ดี แต่ลาวก็เอาที่ด้านบ่ดีน่ะถิ่มไป ลาวเอาด้านดีนี่มาใช้กับคนที่เข้าหาลาว และลาวไปช่วยเหลือ หรือว่าคนที่เอาด้านดีเข้าหาลาวเนาะ พี่น้องเอ้ย และตู้คำก็อยากฮู้ว่าเรื่องนี้มันสิเป็นจั่งใดเนาะ และบ่อยากให้มันแบบออกมาเว้ากันเรื่อยๆต่อไปแบบนี้นะ เห็นบ่ แล้วก็มีออกมาเว้าหลายๆคนออกมาเว้าเนาะ ก็มากราบขอโทษขอหยังกันไป บอกกันไป มันบ่แม่นความจริงก็ว่าไป แต่ตู้คำน่ะ บ่ได้ว่าบ่าวเตียงบ่ดีเด้ล่ะพี่น้องเนาะ บางคนโทรมาตู้คำคือกล้า เอ้า เป็นหยังสิบ่กล้า บ่าวเตียงลาวเป็นโจรไปฆ่าไผเนาะพี่น้อง ลาวสิมาฆ่าตู้คำบ่ ใส่ตู้คำออกมานั่งเว้าซื่อๆกะ แม่นบ่พี่น้อง เพราะว่าตู้คำก็อยากฮู้นะพี่น้องว่ามันสิจบแบบใดเนาะ ตู้คำอยากฮู้คือกันว่าบ่าวเตียงนี่ หมู่ตู้คำนี่แหละ ก็เคยฮู้จักเล่นนำกันนี่แหละเนาะ เคยไปนำกันอยู่หั่นแหละ อยากฮู้ว่าหมู่ข้อยคนนี้เนาะ หรือว่าคนที่ข้อยเดินตามฮอยลาวนี่ เอาลาวเป็นแบบอย่างนี่ ลาวเป็นคนชั่วอีหลีบ่พี่น้อง ฮะ ลาวโกงอีหลีบ่ ลาวเฮ็ดบ่ดีอีหลีบ่พี่น้อง ลาวยักยอกฟอกเงินคือเพิ่นเว้า คือข่าวออกมานี่บ่ อีหลีบ่หั้นนะ ตู้คำอยากฮู้นะ แต่ว่าอยากฮู้คือบ่อยู่ซื่อๆ อยู่ซื่อๆ มันก็สิช้าเนาะ มันสิช้าแบบใด ช้า มันบ่ปรากฏจักเทื่อนะ แล้วเฮาต้องกระตุ้นพี่น้อง ต้องกระตุ้น ต้องขยี้เข้าไป ให้ความจริงมันปรากฏ แม่นบ่ แต่ว่าความจริงเนี่ยจะดีจะชั่วน่ะ ตู้คำบ่ฮู้ แต่ตู้คำก็อยากให้ความจริงมันปรากฏ และตู้คำก็สิได้ฮู้ ในใจตู้คำนี่เนาะ เชื่อมาตลอดว่าบ่าวเตียงทองนี่เป็นแบบอย่างที่ดี เป็นหมู่ที่ดี บ่าวเตียงทองลาวเคยแนะนำให้ตู้คำนี่ทางฟังธรรมะ ตู้คำก็เป็นคนมักฟังธรรมะอยู่แล้วเนาะ และบ่าวเตียงก็เข้าสู่ อิหยัง พุทธวัฒนะ อิหยัง พุทธวัฒนะ อันนี้แหละพี่น้องเอ้ยเนาะ ที่ว่าอิหยังก็พระคึกฤทธิ์นะพี่น้อง พุทธวัจนะนะ พุทธวัจนะเนาะ พุทธวัจนะแหละ แนะนำกันก็นี่แหละเนาะ แล้วมาอยู่มื้อนี้ ปัจจุบันนี้ เดี๋ยวนี้นี่ เอา สรุปคนที่กูเชื่อมั่นมาตลอด กูเอาแบบอย่าง คือเป็นแนวนี้พี่น้อง ว่าโกงจังซั่นจังซี่ เห็นบ่ ตู้คำก็เลยกระตุ้น และอยากให้เรื่องมันจะแจ้งออกมาให้ไวที่สุดเนาะ เพื่อว่าเรื่องที่ตู้คำเชื่อมาตลอดนี่ จะเป็นเรื่องที่ตู้คำคิดผิด เชื่อผิด หรือว่าเชื่อถูกเนาะ แต่ถามว่าฮู้จัก ก็ฮู้จักเนาะพี่น้อง ถึงสิอยู่บ้านเดียวกัน แต่ก็บ่ฮู้จักใจ แม่นบ่ แต่ก็ฮู้ว่าเป็นจั่งใด แต่เฮาบ่ฮู้จักใจ อยู่ไสก็ตายคือกัน คือบ่าวเตียงเว้าหั่นแหละพี่น้อง เอา สำหรับคลิปนี้ก็ฝากไว้ส่ำนี้เนาะพี่น้องเนาะ ขอบคุณขอบคุณหลายๆ ที่เข้ามาเบิ่งมาชมเนาะ ตู้คำก็บ่จักสิว่าแนวใดพี่น้องเอ้ย บ่าวเตียงก็ว่า โอ้ บ่ต้องอันลงก็ได้ตู้ ลาวก็แชทมาหาอยู่เนาะ บ่ต้องลงก็ได้ บางคนก็ว่าอยากฮู้อยากเห็น อยากฮู้ความจริงนะ เดี๋ยวตู้คำจะมาบอกให้ฟังอีกเทื่อหนึ่งเนาะ สำหรับคลิปนี้ตู้คำก็กราบขอโทษขออภัยนำเด้อ ถ้าว่าพูดเว้าบ่เหมาะสมอันใดก็กราบขอโทษขออภัยนำหลายๆ พี่น้องเอ้ยเนาะ แต่ว่าให้เบิ่งตู้คำคักๆ ให้เบิ่งตู้คำคักๆ ให้เบิ่งถึงข้างใน อย่าเบิ่งแต่ภายนอกเนาะ ให้เบิ่งดีๆ พี่น้องเอ้ยเนาะ เอา โอเค สบายดีและสวัสดีครับ